మీడియాలో వస్తున్నటువంటి వార్త హ్మ్, మా అన్న తిరుపతి అలియాస్ దేవుజీ సరెండర్ అయిండు అనే వార్త విని మా కుటుంబం చాలా చాలా సంతోషంగా ఉన్నది. తనను ఎన్నో ఏళ్ళ నుంచి తనను కలవాలి, చూడాలనే కల త్వరలో నెరవేరుతున్నందుకు చాలా సంతోషంగా ఉంది మా కుటుంబం. దీనికి సహకరించినటువంటి ప్రముఖులందరికీ ధన్యవాదాలు. ఎన్నో సంవత్సరాల నుంచి సుదీర్ఘకాలంగా ఎదురు చూస్తున్నటువంటి కళ నెరవేరుతున్నందుకు బాగా హ్యాపీగా ఫీల్ అవుతున్నాను. అనే వార్త నిజమయ్యే రోజుకి వచ్చేసింది. దేవజీ గారి లొంగుబాటు కుటుంబ సభ్యులకి చాలా ఆనందాన్ని కలిగిస్తుంది. ఎప్పుడెప్పుడు చూస్తామా అని ఎదురు చూస్తున్నాం. పెద్దన న్యూస్ హెడ్లైన్స్ రావడంతో చాలా ఆనందంగా అనిపిస్తుంది. ఇదివరకు లెటర్స్ రాసాం కదా, వాటికి స్పందనగా ఇది లొంగుబాటు జరిగితే బాగుంటుందని మనస్ఫూర్తిగా కోరుకుంటున్నాను. For more videos like this, subscribe Big TV channel.